언제나 육아하며 샌드위치 싸는 똥꼬맘이에요. 제가 예전에 자주 가던 베이글집이 있었는데요. 거기 샌드위치가 뚱뚱하고 야채 그득하니 맛있었거든요. 하도 사 먹으니 이제는 집에서 따라 싸고 있더라고요. 기본 중에 기본이지만 맛은 평타 이상인 똥 샌드위치 조합에 똥똥한 샌드위치 이쁘게 싸는 방법까지 알려드릴게요. 말로 하면 길어지니 레시피 DM으로 보내드려요. 참고로 소스는 마이노멀 저당 시저 드레싱 사용했어요. 고소하고 치즈향 나는 게 진짜 맛있거든요. 근데 문제는 이것만 먹어요. 다른 맛들 미안.